ก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเยี่ยมมาใจ๋ ท่านสาธุชนคนดีตังหลาย เถิงบ้านเถิงจอง เปื้อเอาธรรมะแบบรากหญ้าแบบธรรมดา มาหื้อป้อแม่ปี้น้องตังหลายฟัง ก่อนตี้จะได้ฟังนี้ ขอเจิญจวนมวลพุทธบริษัทตังหลาย ไหว้พระเหมือนกับนักมวยไหว้ครู ระลึกเถิงครูบาอาจ๋ารย์ก่อน ผู้ตี้ไปแสวงหาสัจธรรม สี่อสงไขยป๋ายแสนมหากัป และ 10 จาติปางสุดท้าย ได้เกิดมาเป๋นพญาเวสสันตระ ตานเข้าของทรัพย์สมบัติ สละบัลลังก์ ไปบวชเป๋นพระฤๅษี ตานเมีย ตานลูก บำเพ็ญขนาดหนัก จ๋นได้ตรัสฮู้ เฮาไหว้ครูบาอาจ๋ารย์เหียก่อนเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสารถี สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลิการะณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม ปี้น้องผู้รับฟังรายก๋านทุกท่าน ตุ๊ลุงจะได้มาออกรายก๋านตี้นี่ หื้อปี้น้องต้านตังหลายได้ยินได้ฟัง เป๋นก๋านตักเตื๋อนสติปัญญา ปัญญากั๋น ปี้ฮู้สอง น้องฮู้นึ่ง ถ้าน้องฮู้นึ่ง ปี้ฮู้สอง จ้วยกั๋นตักเตื๋อน เพราะคนเฮานี้จะฮู้ตังหมดบ่ได้ ฮู้ตังธรรมก็ยังตังโลก ฮู้ตังโลกก็ยังตังธรรม ใผจะมาสากะตะตั๋วว่า อะหยังก็ฮู้บ่ตกบ่เสี้ยง ยังสากะตะบ่ได้เตื้อ ต้องฟังกำคนอื่นพ่อง แก่ก็จ้าง แคว่นก็จ้าง ใผก็จ้าง ได้เป๋นหัวหน้าคนแล้ว ฮู้พิจารณา บ้านเมืองนี้บ่ใจ้ของเฮาคนเดียว ใผอยู่ก็ได้ ใผปฏิบัติก็ได้ เฮาต๋ายคนอื่นก็จะแตน เฮาไปกึ๊ดว่า ขอเต๊อะนะ ใผทำได้ก็ทำไปก่ะ ขอยังได้นี่ จะไปว่า จะไปต๊า จะไปขางต๋ำแหน่งขางหน้าตี้อยู่หั้น นั่งกาคันไดอยู่หั้นกกงก ไปก็บ่ไป อยู่ก็บ่อยู่ ขึ้นก็บ่ขึ้น ลงก็บ่ลง มันสร้างความรำคาญหื้อเปิ้น สร้างความลำบากหื้อคนอื่น ตลอดเถิงครอบครัวก็เหมือนกั๋น เป๋นหัวหน้าครอบครัว บ่ได้นำครอบครัวไปตางตี้เจริญสักอย่าง อยู่อยู่กิ๋นกิ๋นหื้อมันเสี้ยงวันเสี้ยงคืน เปิ้นเอาต๋ำแหน่งเอาหยังหื้อก็เป๋นไปอย่างอั้น ตั๋วก็บ่ตั๋ว วางก็บ่วางเหีย ใผจะทำก็ทำบ่ได้ เพราะว่าตั๋วเองไปขวางอยู่หั้น กำอันนี้มีสาระมีประโยชน์มากมายก่ายก๋องเน่อ ตุ๊ลุงบ่ได้นำมาว่าหื้อใผคนใดคนนึ่ง นำมาเสนอหื้อพิจารณาตั๋วเก่า เพราะกำมันคับกั๋น อย่าไปย้ายคันนา อย่าไปกาต๋าจ้าง อย่าไปนั่งกาคันได เนี่ย มันคับกั๋น กำมันคับกั๋น ก็เลยมาเถิงข้อนี้ ปี้น้องตังหลายได้ฟัง แต่ก่อนนั้นเมื่อตุ๊ลุงเป๋นตุ๊หนุ่มๆ มีตุ๊เจ้ามาอยู่วัดร้าง มันบ่มีใผไปอยู่ แล้วมีตุ๊เจ้าหมู่นึ่งไปอยู่ แล้วตุ๊เจ้าภายในต๋ำบลนั้นก็บ่ปอใจ๋ ตั๋วจะไปอยู่ก็บ่อยู่ เอาละไว้หั้น ศรัทธาก็ใค่กิ๋นใค่ตาน ก็มีตุ๊เจ้า ก็เลยนิมนต์ตุ๊เจ้าตี้อื่นมาอยู่ บ่ากองนิมนต์เปิ้นมาอยู่ เอาแล้ว แควัดแควัดแควัดแล้ว คล้ายๆ กับเหยียบย่ำจมูกกั๋น มาแล้วก็บ่บอกหื้อใผ ปรึกษาหารือใผ เป๋นต้าศรัทธาไปนิมนต์มา ก็ปากั๋นไปนิมนต์เปิ้นหนี เปิ้นก็ว่า หื้อออกพรรษาแล้วก็จะหนีละ สองเตื้อสามเตื้อ แถมวันปาเจ้าคณะไปตวย ตุ๊เจ้าเปิ้นก็เลยหนีเหีย บ่หื้อปะละกำนั้น เพราะมันบ่อยล้ำไป ก่อนตี้จะหนีไปอยู่ตี้ เขียนหนังสือไว้ในกุฏิ กำมันจาดม่วนนะ เขียนไว้ว่า มีหมาจิ้งจอกฝูงนึ่ง นอนอยู่ในรางหญ้า คันวัวจะมากิ๋นหญ้า หมาจิ้งจอกฝูงนั้นก็ไม่ให้กิ๋น ทั้งๆ ที่ไม่ใช่อาหารของตัวเอง เป๋นอาหารของวัว แต่หมาจิ้งจอกฝูงนี้หวงไว้ ขังไว้ โอ้ ถือเปิ้น อันเนี้ยป้อออกแม่ออกเอย กันเฮาบ่มีความสามารถ เฮาเยียะบ่ได้ เฮาก็บ่ถ้าเยียะ บ่ถ้าขวางอยู่หั้นน่ะ ขวางหูขวางต๋า เติกหน้าเติกต๋าเปิ้น คือคนอื่นตี้เปิ้นมีความสามารถยิ่งกว่าเฮา ก็หื้อเปิ้นทำไปเต๊อะ เฮาบ่ทำก็หลีกตางหื้อเสีย หื้อเปิ้นได้เจริญรุ่งเรืองต่อไป อันนี้มีตั๋วอย่างเกยหันละ ตี้วัดตุ๊ลุงนี่ก็มี เฮาก็บอกว่าถ้าตั๋วมีความสามารถก็หลีกตางหื้อเปิ้นเหียเน่อ เปิ้นก็ว่าง่ายสอนง่าย เอารถไปขนครัวมาอยู่ตวยตุ๊ลุงเหีย สูตรโยโกฮ้อง ทำวัตรเจ๊า ทำวัตรเย็น เหมือนกับตุ๊เจ้าตังหลายแล้วไปเป๋นวันเป๋นวัน มันก็บ่มีปัญหาหยังแล้ว คนอื่นมีความสามารถมาอยู่ เปิ้นก็จะได้พัฒนาหื้อเจริญรุ่งเรืองขึ้น อันนี้ขอฝากไว้กับปี้น้องข้องฝ่ายตังหลายผู้คน ทุกคนมันมีหน้าตี้ของใผของมัน จะไปขวางต๋ำแหน่งไว้ อะหยังเกิดมามันมีหน้าตี้ของมันหมด อย่าไปกึ๊ดว่าบ่มีหน้าตี้ มันทำงานเพื่อประโยชน์หมด อย่างหญ้าก่อนเนี่ย เฮาลัดไปหั้นไปนี่ มันติดเตี่ยวติดผ้าเฮา เฮาว่ามันเกิดมาเยียะหยังหญ้าก่อนหมู่นี้ มันมาติดเตี่ยวติดเสื้อเฮา มันก็ทำหน้าตี้ของมันโน่น หน้าตี้ของมันคืออะหยัง ถ้าเฮาบ่ผ่อเฮาก็บ่ฮู้ ถ้าเฮาผ่อเฮาเจ้นจะฮู้ หน้าตี้มันก็คือขยายพันธุ์ของมัน เอาไปติดตี้สนามโฮงเฮียน แล้วก็เอามาใซ้ตี้บ้าน มันเฮี้ยต๋ามบ้าน มันก็ออกงอกตี้บ้าน มันทำหน้าตี้ของมัน หญ้าก่อน นิ้วมือห้านิ้วตี้อยู่ในมือของเฮา ใผบ่ฮู้ เฮาก็ใจ๊มันตึงวันตึงวัน เฮาบ่ฮู้ ความจริงนั้นมีหน้าตี้ของมัน ของใผของมัน เฮาบ่ได้เอามาใจ๊บ่ดาย นิ้วจี๊มีหน้าตี้ในก๋านจี๊ จี๊หั้นจี๊นี่ เป๋นนายของมือตึงห้านิ้ว ถ้าจะจี๊ไปตางใต้ตางเหนือ ก็ใจ๊นิ้วจี๊ นิ้วจี๊นี่เหมือนกับหัวหน้าคน ต้องมีมันสมอง ต้องมีความกึ๊ด เมื่อเดือนนี้ตี้ผ่านมานี่ บางบ้าน ผู้ใหญ่บ้าน เปิ้นมีความกึ๊ดดี เอา ป่าวหื้อจาวบ้านแป๋งซุ้มแป๋งประตู๋ต๋ามประทีปโคมไฟเน่อ จะป่าวประกาศบ่ดายยังบ่ปอ มีก๋านประกวดซุ้มประตู๋บ้าน อันเนี้ยเป๋นความกึ๊ดตี้ดี ไปหื้อคนอื่นทำก็บ่ได้ จะต้องเป๋นกำนัน จะต้องเป๋นผู้ใหญ่บ้าน อันเนี้ยจี๊ พอจี๊ออกไปแล้วคนก็เยียะกั๋นทำกั๋น ตัดสินได้คะแนนกั๋นก็ผ่านป๊นไปเหียปี๋เหียปี๋ อันนี้ยกตั๋วอย่างหื้อฟังง่ายๆ นิ้วก๋าง มันยาวเหลือเปิ้น เฮาหันว่ามันบ่ได้ประโยชน์หยัง โอ้ ประโยชน์ของมันล้นเหลือเน่อ มันยาวเหลือเปิ้น เวลาล้างก๊อกล้างแก้วนี่ นิ้วอื่นนี่จกบ่เถิงก้นน่ะ นิ้วก๋างมันยาวเหลือเปิ้น ล้างก้นแก้วก้นก๊อกได้สบาย สบาย สบาย นิ้วก๋างนี่เหมือนกับคนตี้มั่งมีสีสุขอยู่ในบ้านเฮา คนตี้มีความฮู้สูงๆ อยู่ในบ้านเฮา เมื่อคนอื่นกึ๊ดอะหยังบ่ออก นิ้วก๋างนี่เป๋นผู้ออกความกึ๊ดความหันหื้อ เงินทองมาใจ๊จ่ายบ่ปอ นิ้วก๋างนี่ออกจ้วย เพราะว่าตั๋วสูงเหลือเปิ้น มีปออยู่ปอกิ๋น ปอใจ๊ปอสอย นี่เป๋นต้น อันเนี้ยคือคุณภาพของนิ้วก๋าง นิ้วนางนี่บ่มีตี้ใจ๊ ส่วนมากคนเฮาจะเอาไว้ประดับประดา ใส่แหวน มันบ่น้อยบ่ใหญ่ ปอดี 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 ถ้าจะเอามาเปรียบเหมือนกับจาวบ้านเฮา เปรียบเหมือนกับแม่ย่าแม่ญิง ทำอาหารก๋านกิ๋น เวลาเปิ้นมีก๋านมีงาน ทำอาหารก๋านกิ๋นเลี้ยงปี้เลี้ยงน้อง ใจ๊แม่ญิง ใจ๊นิ้วนาง คือความงามอ่อนละเอียด คนอื่นไปเยียะก็บ่เหมือนแม่ย่าแม่ญิง บ่อ่อนละเอียดตวย นอกจากนั้นยังไปสร้างความเดือดร้อนแถม มีโทรศัพท์มาบอกหื้อตุ๊ลุงว่า หื้อกลุ่มแม่บ้านเยียะกิ๋น กบกิ๋น ใส่ผัก ใส่ไม้น่ะดีละ ป้อจายอย่าไปยุ่ง เพราะบ่ใจ้หน้าตี้ของป้อจาย ไปแล้วยังบ่ปอ อย่างเพลงเขาฮ้อง จั่วลอดหิ้ม เอาจิ๊นลอดหัวตวยแถม ไปลักเอาของเปิ้น เอาเมือกิ๋นบ้านกิ๋นจองแถม ไปค่ำเปิ้นแถม ถ้าแม่ญิงไปนี่มันบ่ค่อยมี มีก็มีน้อยตี้สุด เอาถงเสี้ยวๆ ไปตวย ม่อนแม่นก่อนแก่นเอาไปหื้อผัว หื้อลูก หื้อเต้า มันมีน้อย แต่ส่วนมากนี่เอาไว้นิ้วนางเต๊อะ ประดับดอกไม้อะหยังกา ต๋ามบ้านต๋ามจอง ประดับผ้า ประดับอะหยังก็ไว้หื้อแม่ญิง แม่ย่าแม่ญิง นิ้วก้อยนี่เอาไว้ควักขี้มูก เหมือนกับละเอกละอ่อนอยู่กับบ้านกับจอง ใจ๊ง่าย ไปไหนก็ใจ๊ง่าย มันมีหน้าตี้ของมันหมด เมื่อเฮาทำหน้าตี้บ่ได้ก็จะไปนั่งกาคันไดอยู่ หื้อคนอื่นทำ นิ้วโป้นี่ตุ๊ลุงเอามาเปรียบเหมือนชาติ ศาสนา พระมหากษัตริย์ มันแข็งแรงเหลือเปิ้น ฟันไม้ก็ต้องใจ๊นิ้วโป้จ้วย ขุดดินก็ต้องใจ๊นิ้วโป้จ้วย อันนั้นเป๋นเครื่องจ้วยเติมเสริม เติมหื้อเฮา ถ้าเฮาปฏิบัติดีปฏิบัติชอบแล้วเปิ้นถึงจะจ้วย ก๋ำลูกกวยถ้านิ้วโป้บ่จ้วยก็บ่มั่น เพราะฉะนั้นจะต้องเคารพนับถือประเทศชาติบ้านเมือง อยู่ในกฎหมายบ้านกฎหมายเมือง ศาสนาก็ต้องอยู่นั่งอยู่ในหัวใจ๋ตลอดเวลา คือคุณธรรมและศีลธรรม พระมหากษัตริย์องค์ประมุขของชาติ ต้องตั้งอยู่ในหัวใจ๋ เอาไว้ในใจ๋ เมื่อเอาไว้ในใจ๋แล้ว เฮาอย่าไปกึ๊ดก่อกรรมทำความชั่วหยัง นี่คนเฮามีหน้าตี้กู้อย่างกู้อย่าง เกิบก็มีหน้าตี้รองรับตังปื๊น เวลาย่ำใส่บ่าหิน ย่ำใส่หนาม ย่ำใส่ไม้ จ้องก็มีหน้าตี้ก๋างไว้บนหัว เสื้อก็ปกปิดอวัยวะหื้อความอบอุ่นร่างกาย เตี่ยวก็มีหน้าตี้ปกปักปกปิดอวัยวะ ผ้าขาวม้านี่ซ้ำมีร้อยแปดพันเจ้า เอานุ่งอาบน้ำก็ได้ นุ่งผ่อนคลายอารมณ์ก็ได้ เอาเช็ดตั๋วก็ได้ เอาห่มก็ได้ เอาปูนอนก็ได้ เอาตุ้มก็ได้ เอาปันแข้งปันขาก็ได้ เอาแป๋งหื้อปูหื้อละอ่อนนอนก็ได้ คนเฮาก็เช่นเดียวกั๋น เมื่อเฮาบ่มีความสามารถแล้วก็ลาเหีย มีหลายคนเป๋นลูกป้อจายปอก เมื่อทำหน้าตี้แล้วก็บอกว่าจะทำไปชั่วครั้งชั่วคราวเน่อ เถิงเวลาแล้วก็เมื่อมันเข้ารูปเข้ารอยแล้วข้าก็จะลาละ ลาแต๊ บ่สร้างอำนาจบาตรใหญ่ไว้หื้อใผ อันเนี้ยลูกป้อจายแต๊ๆ ขอหื้อเป๋นอะหยังก็จ้างเต๊อะ ป้อออกแม่ออกปี้น้องตังหลาย ปฏิบัติหน้าตี้ของตั๋วหื้อถูกต้อง อย่าไปขวางอำนาจ ขวางตี้ขวางตางกั๋นอยู่ เต๊อะ กำกึ๊ดของคนบ่ดาย อันนี้บ่ใจ้ไล่ใผ บ่ใจ้ว่าหื้อใผสักคน เมื่อตุ๊ลุงทำหน้าตี้จาอี้เผื่อแผ่เอื้อเฟื้อ ก็ต้องทำหื้อถูกต้อง หื้อถูกต้อง เมื่อถูกต้องแล้ว ใผว่าบ่ดี เฮาก็ดีใจ๋คนเดียวเฮา ตี้อำเภอแม่ริมนี้เปิ้นแต่งตั้งหื้อตุ๊ลุงเป๋นหน้าตี้ปกครองคณะสงฆ์ในอำเภอแม่ริม ตุ๊ลุงก็ทำทุกอย่างตี้ทำได้ ปี๋นี้รณรงค์หื้อพระสงฆ์พระเจ้าในอำเภอแม่ริม สอนละอ่อน ตุ๊เจ้าพระเณรตี้สอบบาลี สอบนักธรรม สอบอภิธรรมได้ เฮาก็เอามาแจกกั๋นเป๋นตี้เป๋นตี้ แล้วหื้อรางวัลกับเขา น้อยเดียวก็ยังดีกว่าตี้เฮาบ่ทำหยังสักอย่าง เฮาจะไปขวางอำนาจไว้ ตุ๊ลุงฮู้ตั๋ว ถ้าทำบ่ได้แล้วก็จะระบายคนอื่นนี่ยังทำได้อยู่ ขอหื้อปี้น้องตังหลายหื้อทำต๋ามหน้าตี้นั้นเต๊อะ อย่าไปมานั่งกาคันได กาไว้อย่างนั้นขึ้นก็บ่ขึ้น ลงก็บ่ลง อันนี้ว่าไปต๋ามเนื้อผ้าเน่อ อย่าไปย้ายคันนา อย่าไปกาต๋าจั้ง อย่าไปนั่งกาคันได ถ้าหากว่าไปกระทบกระเทือนหูใผคนใดคนนึ่ง ตุ๊ลุงก็ขอหื้อยกปื๊นตี๋นฟังเต๊อะ บ่ได้กระทบกระเทือนแต๊ๆ ว่าไปต๋ามน้ำต๋ามเนื้อ ก็มันเป๋นเหตุหื้อกายวิเวก กายวิเวกเป๋นเหตุหื้อเกิดจิตตวิเวก จิตตวิเวกเป๋นเหตุหื้ออุปาทิวิเวกเกิดขึ้น คือกิเลสตั๋วน้อยตั๋วใหญ่ ความเศร้าหมองต่างๆ มันจะหมดไป ยกมือไหว้เน่อ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเต ภวัตวันตราโย สุขีทีฆายุโก ภวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปจายิโน ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธงชาติ ด้วยความภาคภูมิใจในเอกราช และความเสียสละของบรรพบุรุษไทย ประเทศไทยรวมด้วยเชื้อชาติไทย เป็นประชารัฐ ผ้าไทยของไทยทุกส่วน อยู่ดำรงคงไว้ได้ทั้งมวล ด้วยไทยล้วนหมายรักสามัคคี ไทยนี้รักสงบ